바뀔 수 없으니까요. 바뀌고 싶어요. 요즘 예쁜 사람이 너무 많아져가지고 성형을 할 정도가 아니신데 성형은 해야 돼요. 일단 저는 눈은 뭐 여기 산때 붙이고 있거든요. 사실 원래 쌍꺼풀이 있는 여기는 제 원래 쌍꺼풀인데 이쪽은 산때 붙이고 이렇게 모양이 바뀌고 있어요. 근데 이런 화장을 할 수 있는 게 재밌다고 생각해서 눈은 좀 안 만져도 될 것 같은데 일단 핑크를 붙이고 싶고 미염인가? 비염 있어가지고 일단 그거는 고치고 싶고요. 높진 않아도 돼요. 일단 여기서 높지 않아도 되고 그냥 흰 거를 고치고 싶고 그리고 뭐 이 치아 교정은 나중에 한국에서 하고 싶은 치과가 있어가지고 거기서 하고 싶어서 나중에 거기서 치아 교정 할까 생각 중이에요. 근데 윤곽은 어떻게 해야 될지 몰라요. 항상 매일매일 뭐 이것저것 검색하고 있는데 좀 이렇게 하고 싶거든요. 그래서 언더리프트? 언더리프트 아니면은 얼타이트? 하고 싶은데 얼타이트랑 언더리프트는 일본에서 받으려고 하면은 살짝 비싸요, 한국보다. 그래서 한국에서 놀러 가는 김에 하는 게 좋을까 싶어요. 다이반장 키보드 크래셔. そういう感じです。私の悩み。제 고민은 그래요. 제 고민은 셀카로 제 얼굴을 찍는 거는 뭐 어쩔 수 없어요. 근데 왼쪽? 난 이렇게 아이폰 기본 카메라로 사진 찍을 때 너무 못생기게 나오는 거는 좀 고치고 싶어요. 그냥 이대로 찍을 수 있으면 좋겠다고 생각해요. 이것도 기본 카메라이긴 하지만 와그리마세. 자, 이제 슬슬 끝나야 될 것 같아서 오늘은 이만 가보겠습니다. 내일 다시 올 수 있으면 올 테니까요. 팬 가입해주시고 기다려주세요. 우주스키님. 그러면 내일 올 수 있으면 올 테니까 그때 봐요. 안녕. 바이바이. 아래 기르나.今日なんかミック薄いな。
かる人来ないかな無理か한국어로 얘기해야 될까? 아, 이게 밑에 놓쳤다. 기대 그드사이요. 얘기 들어주실래요? 제 얘기 들어주실래요? 지금 또 현실에서 도망가는 중입니다. マジで嫌な、やだ、やだよ、いいって感じ。何かというと、やらなきゃいけないことがあるのに逃げてここにいます今。いつもそうやらなきゃいけないことがあるんですけど、いつも当日まで逃げてで逃げきれない時もあるんですね。当日になってやべやってなかったって言ってもう終わりみたいな時があるんですよ。今日ばっかりはそんなことになってはいけなくって絶対でも今日逃げ切ってることあるかも。今日逃げてることありました。병원으로 또 전화를 해야 되는 날이었는데 안 하고 있어요. 병원 사람들은 당황하시겠다. 이제 슬슬 전화 올 것 같은 날인데 하면서 기다리고 있겠다. 제가 옛날에 말랐을 때, 완전 말랐을 때 몸에 뭐 이곳저곳 문제가 있었는데 이제 좀 살쪄가지고 이제 괜찮을 것 같아서 잘 모르겠어요. 그것도 도망가는 중이고 그리고 또 또 해야 될 일이 있는데 그거를 오늘 영상을 제출해야 되는 날이거든요. 근데 도망가는 중이에요. 뭔지 아시죠? 제가 인티피니까 계속 도망가는 거잖아요. 근데マジで今日さ全然漏れてなくない？漏れてなさすぎない？なんだろう、垂れ目だからかな。もっとこうわからない。自分のメイクの正解がわからない。わからないよ。お腹も空いたしどうしよう。お腹空いた。一旦ね。お腹空いた。다들 오늘 저녁을
저녁은 뭐 먹을 거예요? 저는 오늘 튀김? 튀김밖에 튀김잖아요. 기가する 가라아게? 가라아게를 만들 예정인데 만들지 않고 맥도날드나 시키고 싶어요. 아 맞다. 한국 사람들은 햄버거 같은 거 시킬 때 어디서 시켜요? 일단은 롯데리아는 아니고잖아요. 저 한국에서 롯데리아 먹는 거 나름 괜찮게 먹는데 한국 사람들은 안 먹는다고 들어요. 롯데리아 먹어요? 역시 저랑 취향이 비슷하나 봐요. 수제버거는 제가 진짜 좋아하는 맛있는 있는 수제버거 집이 후쿠오카 있거든요. 후쿠오카 오실 때는 연락해 주시면은 알려드릴게요. 진짜 고기가 진짜 맛있어요. 롯데리아 불고기버거, 새우버거 먹으면 롯데리아 저 그거 먹어요. 티렉스 티렉스 버거가 好きです. 롯데리아 저 맛있잖아요. 근데 한국 사람들은 롯데리아 안 먹는다고 들었어요. なんで逃避するんですか? やりたくなくて他になんかやらないといけないことがあると他にやりたいことが生まれるんですね。私の性格上。例えば今日はこれやらないとっていう時にでもあれもやらないとあれもそれもやらないとってなんか他のことが떠올라서 도망치게 돼요. 뭔지 아시죠? P인 사람은 MBTI P인 사람은 다 아실 거예요. 치킨 맛있어요.私チキンが大好きでだから韓国もチキン美味しいじゃないですか。韓国イコールチキンみたいな。韓国行ったら絶対チキン食べるし、日本でもなんか日本だと魚かチキン食べます. 아무리 돼지고기보다 닭고기 좋아해요. 일본 분이에요. 일본인이 맞아요. ちょっと待って、目になんか入った。いた。目になんか入った。痛い。何こんなゴロゴロするの. 우리 집 고양이 키워가지고 고양이 털이 자꾸 눈에 들어가요. 아파.僕も今資格小勉強しますが落ちたらどうしようって考えてる。大丈夫ですよ。落ちても死なないから大丈夫。私は結構そういう考えです。なんか、これダメだったらどうしようっていうことが結構多いじゃないですか。人生で生きてるとね。仕事とかもこれ면접 떨어지면 어떡하지? こういうなんか考えが浮かぶじゃないですか。でも私の考えは私も一回考えるんですよ。이거 떨어지면 어떡하지? 이런 생각이 드는데 근데 죽지는 않잖아? 이런 느낌? だから結構楽観的なんですよね。めちゃくちゃでちょっと自信もあるしなんか知らないけどだから例えばダメだとしても自分が자격증 그 따지 못하면 받지 못하면 잘 모르겠는데
もしそうなったら、自分の勉強が足りなかったんだなって思うか、私向いてないんだなって思うか、考え方が多分他の人とちょっと違うから、そう前向きです。結構でも多分男の人の方がこうダメだったらどうしよう、もうダメだって多分なっちゃう人が多いと思うんですけど、女の人って結構ダメだったらどうしよう、でもなんとかなるよねってなってる考え方の人が多い気がしますね。多分脳みその構造的に。私は結構ダメだったらどうしよう、でもしょうがないよねっていう考え方ですね。だからもし資格の勉強今すごい頑張ってるけど落ちたらどうしようって思うんだったら、もうちょっと頑張って次また受けてみるか、ちょっと向いてなかったかもと思って違う勉強をするか。その勉強が例えばじゃあ弁護士の勉強とかお医者さんになるお勉強とかだったらちょっと話が違ってくるかもしれないけど、そうじゃないんだったら他のこと勉強してみようかなって思うのもありなんじゃないですか。で多分だって向いてないこと頑張ってもしょうがないって思っちゃうんですね。私本当にちょっと冷たい考え方なんですけど、自分に向いてることを頑張ればいい。世界中の人が自分に向いてることをそれぞれ頑張れば世界は回ると考えているので、なんか向いてないことを一生懸命やって辛くなって心が病んじゃうとか、向いてないことを頑張って本当に向いてる人がその職業に就けなくなってしまうことがもったいないって思うんですね。ちょっと効率的な考え方をしちゃうから。だからもしダメだったとしたら他のこと頑張ろうって思えばいいんじゃないでしょうか。電気技師電気技師って難しいですよね。専攻が電子工学なんですが、それ落ちたら専攻を生かせなくて、でも専攻で電子工学を勉強してるっていうことじゃないですか、今すでに学校で。でそれもし落ちたで多分本当に向いてないか、その学校での勉強が足りなかったか、もし勉強が足りなくて落ちてしまうんだったらもうちょっと頑張ればいいと思います。で多分人間って本当にやりたいことだったら120%の力を出せるんですよね。だから本当にやりたいことなら勉強も全然辛くないし、頑張って本当にこれはあれですよ、理想の話なんですけど、向いてることっていうかやりたいことだったらもう寝る間も惜しんで頑張れるし、でもそれでもダメだったら多分好きだけど向いてないことだと思うから、好きで向いてることを探す人生に時間を使うのはどうでしょうか。韓国は資格証なかったら卒業もできないです。卒業できないんだ。卒業したいから資格が欲しいんだ。なるほど。だから資格を取れない人は卒業できないか、もう学校辞めるしかないんだ、きっとそういうことですかね。そうか、卒業のために資格を取るっていう感じなんだ。でも私実は学校を辞めてるので向いてないなと思って辞めたんですね。この学校生活向いてないな、団体生活向いてないなと思って辞めたんですよ、本当に若い時に。だからそれでも全然苦労せずに生活、普通の人と同じぐらいというか、なんかいろんな人たちと手を取り合って力を合わせて生きてきてるので、なんかわかんない、日本は結構
なんだろう、仕事が有り余ってるんですね。もう本当に仕事が有り余ってて、誰でも就職できるんですよ、日本って今。けど韓国